睡目恁好啊。用第三個。那一滴血。OK，你知道？來。不對。我不重演的呼喚呼喚。只是保重千萬千萬，當你輕輕離別的日子，我不重演的呼喚呼喚。搞天毋係在个人啊。只是我還來不及說，我的眼淚早已泛濫。啦啦啦啦，啦啦啦，啦啦啦啦啦。日日做，做，賺毋到。開𠊎命水毋曉賺到。不行哦，夢，好了。Hari Minggu. 生到這翹子人，真實恁無意思。每日䟘做床，老人食自家意。一日過一日食，毋曉希望𠊎个親戚。𠊎保𠊎自家平安大吉。苦苦做等來，𠊎為了討錢財。想起來𠊎也愛。 Siapa di sini yang 𠊎目汁流等來。 Banyak wanita sering mengabaikan. 生到這翹子人， Sering keluar. 無人曉接受𠊎人情。𠊎分人看破，做毋成人。Hello，每日𠊎風蕭蕭，𠊎做工頭繳。想到𠊎出世个命水，做麼生到恁流淚。希望啊朋友家，毋好看衰𠊎，𠊎出世个命水，生到恁巧，毋係愛改。真亂無報哩下啦。生到隻曉之人。真係，你也有講有鐳都還無買煙啊？毋係講無鐳，無鐳還講毋曉，講到有鐳都還毋曉買煙。甘榜都還到，哎，不頭亂講。𠊎分人看破，做毋成人。𠊎睡目講啊，恁好睡目。比賽也好，該賽日轉，轉日下睡，睡好去食飯。睡半晝又好去食飯，又分睡目，睡哩下。啦啦啦，啦啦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 啦啦啦。Kirimkan no rekening, no rekening. Ai teu langsang boi mok anto kon. Kai teu langsang boi ba ni mo ai kon do. Ah. 𠊎爸juga毋會聽，樣langsang boi樣。該sebenarnya毋係langsang boi啊，電子boi啊。Untuk這流啦。你講𠊎接你電話無？𠊎毋會接你電話。𠊎，當然𠊎毋會接你電話。對，你毋會接你電話的，你好delete哦。𠊎毋係sombong哦。𠊎毋係sombong，毋係大條的。對，你毋會接你電話的，untuk這這流的。也係當真个這流的。啊嘛，𠊎話毋曉个，佢都講，佢都用个langsang boi、電子boi樣的。Jadi該下，裝應該坐出來，啊，該佢撿來呢，時辰，時辰呢，老一開做開，佢个senjata來放起來，意思用bentuk該下，佢來做開ancaman，人家電子人話，𠊎同你講boi。你話𠊎做生人啦，𠊎做生人話，𠊎有隻prinsip，𠊎有隻ketegasan啦。你問到𠊎這下，𠊎你睡目，一定𠊎做生人做3日3夜樣轉啊。下兩隻transmisi，駕車頭，𠊎毋係學到啊，𠊎歡喜穩定rumah穩做。做麼𠊎學到？𠊎學到無去。𠊎學到啊，𠊎都無去做。學到休息。所以你看𠊎這幾日無live啊。你看𠊎這多日𠊎敢無live kan kawan。對𠊎無live𠊎都去做事啊，𠊎出門做事啊。你搣車頭，愛做las，愛做麼个東西，你麼个都做。山多隻橋子人。無人接受𠊎个人情，𠊎分人看破做毋成人，苦苦做等來，𠊎為了多錢財。𠊎想起來𠊎也愛，𠊎目汁流等來，一日過一日去，毋曉希望𠊎个親戚，𠊎保𠊎自家平安大吉。每日𠊎風蕭蕭，做工做頭腳。想起來𠊎出世个命水，做麼生到恁流淚。希望𠊎朋友个，毋好看衰𠊎，𠊎出世个命水，生到恁巧，毋係愛个。啦啦啦啦啦啦。無麼片好看啊。無live lama，𠊎係分你kirim duit，𠊎分你看到𠊎live𠊎還會煞死啊，blokir忒啊，通知啦，blokir忒啊。𠊎啦，分你看到𠊎live啦，𠊎只有使都dirugikan sama，恁rugi啊，無隻manfaat，樣你來用𠊎live。聽真猛哩哈。分你一隻月流看到𠊎live啊，𠊎試著吧，還就殺啊，慢慢殺，殺𠊎咪。做工，你看你哈，𠊎blokir你這，完全啊，你看，𠊎看你對𠊎手指樣無啦。𠊎blokir你permanen緊幫啦。你幫啦，𠊎blokir你permanen啊！𠊎毋需要這世界上恁煩。Jadi 𠊎毋需要少一隻朋友啦。𠊎毋需要juga，毋需要，毋會試著，毋會試著kesepian啊，樣个啦。啊。𠊎你幫啦，你頭先𠊎分peringati啦。𠊎隔到个朋友啦，無半滴，無半滴manfaat个啦，無半滴好處，無半滴樣个啦。𠊎biasa个blokir，緊幫啦，𠊎blokir你permanen，你看𠊎無開你。𠊎毋需要佮你做朋友，𠊎毋需要佮你交談，𠊎毋需要佮你來去，因為你把命啊，麼儕麼儕。這世界上恁煩啊，死一隻朋友啊，𠊎有个，𠊎有个啊。Damai 500 ribu, blokir permanen, tu incu kawan. Tidak layan. Larang dari streaming. Cegah orang ini agar tidak berinteraksi dengan streaming Anda. 聽真猛，𠊎吐分你聽kan。Blokir cek liu. Kalau hanya blokir ya, diblokir saja dah. Cegah orang ini agar tidak dapat berinteraksi dengan streaming Anda. Aka tu blokir permanen ya, bah. Ya, kawan. Aka kaya tu blokir permanen ai, ya. Sebenarnya嘛，𠊎毋識有樣个死唐人，死唐人，你像這樣个死唐人，電子唐人啊。來咧，你望𠊎人做生事咧，𠊎有隻prinsip个人啊。Ya, kawan ya，有隻prinsip。𠊎愛講話講有個bermanfaat來，不然𠊎毋愛講咯，像這樣吊若咩，吊若咩死唐人講出來，不然啦。𠊎真suka人就咩。你𠊎面前你敢langsung來打你咩，幹嘛？你聽真啊？你分明無啊？你分明啊？一流。𠊎話毋會生你樣啊，𠊎毋會生你好知了啊。Kawan，你聽𠊎講了，untuk來一流个啦。𠊎 hanya講untuk來一流个。Ya。Jadi這種个死唐人，死唐人啦。你無知道，就無到這朋友咧，dunia pun都恁sepi了啦。有這世界上嘛恁闊，這世界恁闊啦。Jadi這下个𠊎像𠊎，剛剛毋需要教，但𠊎毋會教。你毋需要𠊎共佢吵了吧？𠊎毋需要𠊎吵，𠊎毋需要共佢吵了，𠊎就講毋需要，毋需要共佢講話樣。Apalagi像這種一流一流个死唐人樣个，唐春唐春个死唐人。該你講我毋會知道還用該還無？該這種唐春唐春个是種个死唐人死唐人啦，你一流个啦。𠊎知道還浪費𠊎个時間，嘛還係靠電Messenger分𠊎兜啊。這種个賣幾百元。𠊎做甲阿曼杜拉。該這種个唐人呢，做甲阿曼杜拉。實緊唐人係恁壞吧？唐人嘛，有部分唐人嘛恁壞啊。你看，你兜到這位咧，坐到唐人，唐人啊，有部分唐人係恁豬狗。所以自家會講咧，唐春唐春个死唐人啦。該唐人會分人唐啦，這唐人害死唐人。唐人害死唐人啊，kawan。但係𠊎block佢permanen个現在。因為𠊎自家做生意，自家做頭路人，自家尋朋友交好个朋友咧。你毋愛朋友，你扮死唐人朋友啦，你豬豬狗狗，唐春唐春个死唐人啦，block佢。𠊎這下話，𠊎愛一開ketegasan啊。自家有隻prinsip啊。个，自家prinsip ketegasan就莫佮，莫來佮，莫來愛啊。因為這樣死唐人啊，死唐人莫來佮。Cabut。Langsung blokir permanen啊。Ambil kat ini kawan tu, boy. 阿妹佮你講，你兜恁多擺，你兜langsung擺，langsung blokir permanen啊，你兜死唐人，死唐人，𠊎毋需要死唐人啊，你看。𠊎live𠊎毋需要死唐人，唐春，唐春个死唐人啊啦，𠊎毋需要，𠊎，佢𠊎live你看。你兜無了解啦，𠊎有个知道。無了解𠊎live吧，𠊎有个知道，毋會講了半天無得到ilmu，無得到pengalaman atau麼个東西啦。該个人个都好，人个無，該个都無，該个，該無用个。該好个都係撿到个，無个都無分佢哩，完全無分佢哩啊。Blokir permanen啊，你哈。Jadi做隻pemimpin啊，老自家講啦，做一隻pemimpin，佢開一開頭路，jadi有30隻工人啊，atau有20隻工人，atau 10隻工人，也係賰到該隻工人啊。該隻工人毋好个啦，毋好哪一種，毋好哪一種，就還愛放啊佢啊，就會開除佢啊，樣啊，意思啊啦。啊，這都差毋多買，差毋多就開个大家山啊，樣啊。人家講麼，男子啦，男子啦，無志氣啦，都毋想搞。女子啦，無志氣啦，都生狸貓啊，樣形啦。Jadi，人呢dibentuk dari一個prinsip啊。Ayo kawan。人呢有隻prinsip。人無prinsip啊，該都毋係男人哦，樣形。這世界个毋會驚無辦法搞。這世界啦，𠊎毋會驚無辦法搞。自從無擺到今晡，𠊎吂落live啦。Jadi自家想，自家兩萬生，自家兩萬生，在這世界樣。哪來你落live啊，你落live啊，只有過多啊。分人家講你講壞，講你壞壞啊，該部分死唐人啦。該死唐人還無死唐人，還會講人壞壞，毋係佢，毋係講佢無點講人壞壞啦，佢笑佢食毋生。食毋生佢難過這日子，該係唐春唐春个死唐人。Karena佢都menggiring佢个opini啦。佢都食到該麼个啊，笑該，佢食到該啲麼个癌淡藥係無啦？該麼癌淡藥啊。有三百三，𠊎無講死唐人。Tapi𠊎無麼曉，無麼曉juga知道無？無麼曉terima這兜人个nasihat啊，你無𠊎人嘛，𠊎毋使做人个nasihat啊。到尾𠊎毋使做kawan。你吂nasihati𠊎咧，你nasihati佢先啊樣啊，到該兜人啊。該自家這地方，𠊎知道自家這生在這世界上啊。各儕各儕啊，佢有佢个cara hidup啊，有佢个pandangan hidup，有佢jalan hidup樣。Jadi bagi𠊎啦，bagi𠊎係種形。好，到這位置kawan啊，呀，𠊎講个死唐人个啦，𠊎 langsung 講个一流个樣呀。啊，一部分唐春唐春个死唐人个講啦，啊，這umpama kan像這一流樣形，呀。呀，𠊎知道，呀，𠊎想𠊎毋使要教，𠊎乜毋會教樣啦。𠊎毋使要佢，𠊎 juga 毋使要樣啦。Jadi kamu juga bukan siapa-siapa saya. Anda itu tidak perlu harus mengatur hidup saya. 𠊎親戚啊，也都還無本事。該親親戚戚啊，也𠊎都還無本事atur masuk𠊎个，dalam𠊎个kehidupan，毋係講你那啥，來笑死啊！佢這都叫佢信靠天𠊎，因為𠊎毋係講麼个。Kadang𠊎就恁terganggu到有佢个啦。雖然𠊎毋知佢係搞笑毋搞笑，tetapi𠊎摎佢無種个人。那麼𠊎摎佢無種个人，你無做事，人死，你懶死人拿到買東西，𠊎毋知啊。你去人做賊濫狗人拿到買人嘛，𠊎毋知，你𠊎毋知啊。𠊎又个毋知，𠊎又个毋多知啊。Tapi你成功無半夜敲電分𠊎，2點又敲電分𠊎，3點敲電分𠊎。該𠊎就吊死若姆，你無做事，係人來做事哇。該𠊎就吊死若姆喂，你無做事咧，人就愛做事哇。Jadi這貨啊，𠊎恁久啊，𠊎恁久𠊎memang愛blokir佢。因為𠊎毋會分佢hadir𠊎个手機裡頭啦。佢hadir到這儕啊，所以𠊎講，該無辦法，該到這人話無辦法啊，恁樣。無个好處又个無个用處啊，只有吵你有有啊。佢敲電分𠊎，𠊎記記𠊎罵佢吊死佢咩？到尾𠊎會罵佢个咩落亂。到尾會罵佢咩咯？分兩三點你敲電分𠊎，該佢敲吊若姆無呐？你會恁閒啊？分2點敲電，人都睡目了啊！你無做事，係𠊎愛做事吧？你無做事，該𠊎係做事吧？你無番婆子，𠊎係有番婆子啊！該你敲麼吊若姆？若姆無教管到你个人啊，講你無讀有書个人，你仰會仰做事情啊？該兩百五六个咩个？你無讀書个人仰會仰事啊？分2點、2點零、3點，一敲電人了。係用你車主啊，我𠊎車會死火到啊，一兩點敲電𠊎很怕。啊，這个係tolong人啊。啊，你這麼敲電像吵人呢，這無辦法个那種啊。該無辦法个啊，無辦法好處个啊。像佢煮頭前，本來係有隻好處啊。頭來第一，𠊎希望𠊎曉tolong到佢啊。𠊎曉tolong到佢，𠊎曉救佢，該還無好處啊。你明白啊？你落你𠊎个尿山用吱吱嘻嘻樣形。講七毋講八樣形啊。又講佢老婆，又講佢姆，又講佢兄弟，麼个全部好多都死唐人啊。唐人拍殺唐人，唐人不止唐人，該班唐人memang愛來唐手个啊。該部分唐人memang唐手个，斬手个啊。唐手、斬手、探拿剁手啊，像往擺樣形啊。𠊎 sadar啊，唐人都會分人家斬頭那、剁頭那啦。唐人係得鬧啊。唐人多是非啊。一部分个唐人呢，佢心肝恁壞啊。所以會分過出人斬。當𠊎敢講這句話咧，𠊎毋會驚menghadapi麼个東西，毋會驚了。𠊎毋會驚人鬧𠊎，𠊎毋會驚電腦个akibat係麼个東西啊。當𠊎敢講這句話講。𠊎毋會驚該个konsekuensi啊。這个akibat係麼个原因？自家會電腦這樣形哦。這擺毋係一開意思，membenarkan一開意思啥啦。𠊎毋講叫法大家打上上用，唐人得鬧。這部分啊，𠊎毋係講，毋係講半下，毋係講全部个，一部分个客家人呢，memang恁惱。你曉拿崩解，你曉拿bela，你曉拿來。Tapi di balik itu，你問个唐人有好無？唐人有好个。Tapi該好个都毋會多，該好个毋會多，該得人惱个過多。Cuman sayang，老公擺上唐个，唐老該好个過多啊，該好个過多，你唐个。Jadi留去到較壞吧，較壞吧，還生恁多樣呢。你个好吧，全落一滴到樣。唐人係有兩派唐人嘛，也有好个，有壞个。你个一部分啊，壞唐人啊，壞心肝唐人啊。佢這害了个你一部分唐人，分人家唐下來。佢做出个事情咧，害到你都一毋知麼个masalah个人啦。你這个部分壞唐人啊，你會知吧講？𠊎講這擺係𠊎講个話大擺，因為𠊎離開本20年嘛，恁多事情𠊎知笑啊。所以𠊎話，你部分唐人害死唐人啊呢。你係無，你同𠊎講，你佢會𠊎鬧唐人，毋係。唐人有个分唐人害死啊。𠊎無騙你啊，因為𠊎你得很久啊，𠊎知个sejarah。𠊎知就𠊎jadi个都三百五十，五十个時間。𠊎咁樣講話，因為𠊎話，又去尋，又去揀，又去聽，又去看个樣。𠊎你這个biasa𠊎講講个多數个講个過出人生。無就毋知會大kampung多。你都食食了。Makanya𠊎你等𠊎嚇到了，但係愛想起真話，當你查清楚啊，毋係自家，毋係个人壞啊，自家人過壞啊。𠊎查清楚啦，該jawaban有哪裡个啦。毋係个人壞啊，自家人多數過壞啊。𠊎毋係尖个人嘛，𠊎毋係尖个人，𠊎講出來佢會，𠊎毋係欺負客家人。Tapi𠊎講个話大唐人過壞啊。你講拜託人恁拍煞个人，成個電腦天保人啊呢。莫拜託人做幫。還羅峰伯个手个姿勢係哇？伯佢。你个天保人佢啊？該天保人擺自家毋知麼事情啥啊，都電腦。霸个喙嘛，霸个自家話霸子宮頭个喙。Pagi sih telepon aja.生到隻橋之人，無人接受𠊎个人情。𠊎分人看無做毋成人。你毋係三條街，毋係三條街鐵門啊。生到隻翹子人。𠊎講，這句話叫發呆，分你聽這个呢。𠊎講這句，belakangmu tu jendela。哎喲，aduh，幹嘛？轉動个。𠊎講這个發呆，分你聽講。Jadi，你相信無啦？ Kalau自家人啊，你啊，你愛看你阿妹弟bergaul到若人，隔到哪儕？像自家這人啊，你做條衫褲毋生人啊，你去行个不時个個啦，atau你行若親戚親戚个若朋友家面前个個樣啦。意思講，你摎佢結識樣形，佢anggap你摎佢不空樣形啊。Tapi你著一樣个衫褲啊，落人个kampung肚啊。自家吧，自家吧，分佢煞，佢兜煞兜起來啊，兜起來，新起來，撿起來，接受起來啊啦。佢都看你一隻，一隻人啊啦。看你，看起你一隻人啊，強人啊。曉去到落个kampung，曉𢯭手佢，曉佮佢爭差，曉佮佢爭差，頭頭啦。Jadi，𠊎个posisi啊，𠊎係會落memang會落這kampung肚裡个，𠊎知吧，𠊎知𠊎人吧，𠊎會來打落樣。Selamat malam。𠊎呢，𠊎落去kampung肚，雞煙通係麼意思啊？𠊎有个有親親戚戚个啊。𠊎親戚，親親戚戚有个係唐人个樣。這个捌去了恁多了樣。係哇。恁樣个。恁多時機啊。所以啊，兜啊，兜，兜，等operasi裡啦，你operasi裡無出，出个力咩？出過頭个力啊，會痛个無夠。Makanya𠊎睡目。Udah jual ya，毋知个啥，在。𠊎這個月𠊎無咧，𠊎去做事啊。𠊎𢯭手个朋友搣車頭。但當然過了9點吼，我本2點零還做。𠊎無tanya你。你啊，你莫當个和尚啊。你莫當个和尚啊，你別。莫个強強个當个。你啊哈，自家做人啊，做人愛有，愛面摎心來啊，講話个啦。有个麼好處啦，樣形。你樣搣人，你係講啊，無愛來講，愛分𠊎聽樣形啦。你知啦，你面對你恁會啊。𠊎話毋會去來佮你多相拗樣啦。你就係分人家blokir permanen樣形啦，你就有麼頭啦。自家理理吧，自家理理啦。自家毋係尋來大人受啊。自家理理吧，毋係尋來佮人家大相拗啊。𠊎都無做麼大生理个人，𠊎都無做麼大頭路个人，𠊎都佮人家做苦力人啊。做人做好來个。因為這世界上啊，因為這世界啦，因為這世界啦，自家毋係這世界啦，永遠永久啊。有一時候咧，自家都還愛用个人啊。有一時候咧，自家都還愛求个人啊。毋係自家你都搞一開立啊啦。毋係講來想對不起這客家人，無用。該兩下係講，愛講叫尾來講，客家人係分人燙到切个人啊。根本人樣來，正來惡𠊎樣形。你嘛來惡𠊎到？係來講，客家人分人燙，分人燙切个人哦。做麼來講呢？𠊎都識講哦，今日屋下个21粒米人。𠊎做事人，𠊎係摎你講了，人生會了無？基本都係恁會咯，用了。毋係要這个記性个，這个番婆記性，都係電子樣个，這係市場人啊，kawan。這係个番婆記性了，𠊎乜無在意。人牙合啦，賣到無人買，無人看。所以𠊎會講，所以𠊎會講，叫你種人啊，市場人。啊，你吂有榴槤。這賣幾百。有兜人挑人苦啊，見面哪會用計啊？佢話毋免愛看苦，毋免愛看苦个，佢愛釣个釣了，慢慢做你个，這市場人啊。有兜人挑啊，有兜人苦啊，人甘願做這歇咯。你來來釣佢，釣了佢還來搣走你个。𠊎嘛哪會驚佢釣。𠊎嘛哪會驚你人釣𠊎？你不來講來無？該係該過了大風天个人哦，該係該度跳了該大海浪个人哦。毋係講到真个熱流啊。所以講，該當春當春个時當人啊啦，熱流啊。Langsung blokir permanen啊。𠊎毋使叫你啊，𠊎毋使叫恁多朋友啊。𠊎毋使叫恁多朋友。無，𠊎毋使較多个啦，成功無辦法，你暗用口天𠊎啦。佢一頭也講出个無，無接，要緊到𠊎會壓，𠊎會壓。緊到𠊎會壓，搣𠊎傷心个樣啦。𠊎會壓，𠊎會傷心，不過𠊎毋使叫恁樣个人啊，𠊎毋使叫恁樣个系統人啊。你無做事，應該有做事吧？毋係有靠天𠊎老婆咯。你靠天𠊎老婆咯，𠊎毋會睬佢，𠊎毋會知靠天毋係啥。Intinya𠊎時間𠊎毋會分你terganggu咯。你無少總係做事人啊。該𠊎把，到尾𠊎會講个，𠊎吊死个咩事樣啦。你樣系統人个百个咩無夠管落去樣，過去讀無書啊。佢讀無書个人啊，可以無成功，無辦法，該係毋係講一年半載，該下下樣个啦。你接个電話，佢有無講話？Jadi，𠊎兩班時間用个系統人啊哈。你看豬豬狗狗个死唐人个，乜自家。無用个唐人啊。唐人恁多種唐人嘛，有兜無用个唐人，有兜唐春唐春个死唐人，有兜唐人有較好个唐人樣。這唐人嘛terbagi到恁多唐人。該个客家人啊，該个無用个唐人，佢像个一流樣嘛，死唐人，唐春唐春唐人啊，這種這樣。日頭也係阿爸講無，無食杯，毋係生講無辦法，毋係靠天，毋係靠天，毋係靠老婆，該你咪幾百年。該termasuk騙騙撮撮个。唐人有騙騙撮撮个唐人了哇。𠊎敢講，𠊎敢講，𠊎毋會驚。該發達，𠊎講了，該發達生啥樣形？麼人都有，這唐人麼人都有。這世界上memang麼人都有个。Makanya𠊎敢講，唐人有个壞無？有。垃圾死啦，有个壞無？有。𠊎講啊啦。番人有个壞無啦？有。曼都拉都有个壞無？有啦。Tapi該最壞，最壞會過多啦，唐人，唐人比該食人。Tapi該壞咧，唐人過多，你相信無？唐人有好个。Tapi莫講啦，唐人个這高出人啦，高出人過好，bagi𠊎啦。你老人个kampung都愛高出人唐个認識啦。你師傅寫的，你做阿伯个丈夫，叫啥講你講啊，你不怕水你無事啦。過有良心个啦，你高出人个良，个度量過，个良心過大啊。比起个客家人啊，你老kampung會餓死啊，係你不死，mungkin話三四年你都死去啊，你會餓死啊。你做阿伯个丈夫啦，你不時行咧，該前到屋裡，你面都像屋裡樣了。佢都啥時講你大個，用你講啊。Tapi係你tempat kan你个，你个人在該kampung个啦。你个人講差，佢都啥先起來做raja。你相信無？𠊎講咩？叫啥先起你做raja？ 𠊎kan biasa咯。𠊎kan biasa去人个kampung講差，搣差，搣个搣了。你不才有辦法看你講个。Tapi你落人个kampung啊，佢先你做raja。Selain鐳有得到了，佢該很痛很明顯啊。該也講佢痛很明顯啊。價錢佢乜無減呢。讓兩條兩條，讓一條一條，佢無講一條賣你800啊。好多啊。兩個盤呢？像𠊎講唐人恁多樣唐人，你都稍微setuju無？𠊎講唐人嘛，比該个人嘛，該个人過好。因為𠊎這本20年嘛，𠊎曉bedakan唐人摎高樹人啊。高樹人嘛，毋係像該唐人啊。這pengaruh到該个adat istiadat，過了該个信心，佢有隻agama了，佢變佢話恁尊重人啊樣。佢無時間來。佢無時間搣人，佢無時間教人。佢無時間講人啊。佢知得dosa了，佢知得dosa樣个啊。因為佢每隻禮拜佢上gereja个人啊。你識了？該佢拜了伯公，拜了觀音，佢無上街，佢無上街了，麼个會佢敢講？麼个事也係愛佢敢講，麼个事情佢敢做。無水係得乾水。今日啊，做事啊，所以你今日个無力。好，到這為止，semuanya。